안녕하십니까. 저는 한림대학교 강남성심병원 구강암염외과에 근무하는 황진혁이라고 합니다. 저는 대한턱관절협회에서 활동을 하고 있기도 하고요. 턱관절 진료를 보다 보니 수면 이갈이가 턱관절 질환과 우리 일상생활에 얼마나 많은 영향을 끼치는지 좀 알아보고자 연구를 좀 해본 결과 오늘 강의를 하게 되었습니다. 제목은 불확 시점의 이해와 최신 기술입니다. 만약에 우리 병원에 이갈이 환자가 온다면 어떻게 치료하고 계신가요? 처음에 제가 인턴 때 그 이갈이를 주소로 내원한 환자가 계셨는데 그때는 이걸 어떻게 치료해야 될지 또 어떻게 진단해야 될지 막상 막막했고, 실제로 곰곰이 생각해 보니까 그렇게 학교에서 배운 것도 잘 기억이 안 나고 해서 그때는 치료를 망설였습니다. 그리고 우리가 요즘에 임플란트라든지 보철 치료를 많이 하면은 깡무는 익스간이라든지 이를 가는 것 때문에 임플란트 파절이나 보철 파절 환자가 오게 됩니다. 그때 임플란트 잘 못해서 이가 깨진 거 아니냐라고 했을 때 또 저희 입장에서는 좀 억울한 면이 있고, 그러다 보면 환자분들과 약간의 그런 의견 차이도 있기도 합니다. 그리고 턱관절 치료를 하다 보면은 이를 꽉 무는 습관이 반복되면서 그게 잘 치료가 되지 않고 또 재발하는 경향도 있습니다. 그래서 우리 치과 의사들은 요즘에 턱관절 환자들을 좀 치료하는 걸 기피하는 현상도 있기도 했었고요. 왜냐하면은 저희가 턱관절 환자를 보면은 상담 시간이 길어지고, 그러다 보면은 체어 타임이 길어져서 치과 경영에 그렇게 좋은 결과가 있지 않기 때문에 자꾸 턱관절 환자라든지 이갈이 환자를 조금 기피하는 경향이 있는 것 같습니다. 하지만 요즘에 국내 사정을 보면은 임플란트 경쟁이 워낙 치열하고 해서 다른 미래 산업으로 이제 턱관절 치료를 하는 원장님들이 많이 늘어나시는 것 같습니다. 신병원 자료에서 보듯이 매년 이제 턱관절 질환 환자 수가 이제 증가하고 있고요. 그다음에 현재는 이갈이를 진단하는 데 있어서 표준화된 그런 진단 기기가 없는 실정이고, 그리고 여전히 주관적 평가, 즉 이제 문진을 하거나 아니면 촉진을 하거나 그런 검사 방법의 의존도가 높습니다. 하지만 요즘에 그 선진국이라든지 여러 이제 국제 다른 나라들 보면은 수면과 치과 턱관절 질환을 연계해서 그렇게 치료하는 클리닉이 많이 늘어나는 걸 알 수 있었습니다. 미국에도 그런 TM 조인트 앤 슬립 세라피 센터라든지 아니면 호주에 그런 그 덴탈 슬립 클리닉이라든지 그런 치과들이 많이 늘어나고 있는 상황이고요. 그리고 시드니의 턱관절을 특화해서 하시는 원장님께서 해준 말이 있는데, 요즘에 스플린트 치료하는 환자들이 많이 있는데 그것을 제작할 수 있는 기공사들이 부족해서 그 어려움이 있다고 말씀하셨습니다. 그리고 일본에서도 턱관절이라든지 이갈이 환자에 대한 치료 요구도가 조금 늘어나고 있는 상황이고요. 저희가 작년에 도쿄 슬립 덴탈 센터라고 동경에서 이제 수면 이갈이라든지 턱관절 질환 환자들을 많이 보는 치과를 방문했을 때도 이와 같이 이제 환자가 늘어나는 경향이 있다고 전해드렸습니다. 그리고 작년에 11월 29일 날 싱가포르에서 제가 여러 나라 치과 의사들을 모시고 슬립 불확 시점에 대해서 라운드테이블 회의를 열었는데, 그 자리에서 마찬가지로 수면 이갈이가 요즘에 중요도가 높아지고 각국에서 거기에 대해서 어떻게 대처를 하는지에 대한 논의를 하였습니다. 이 자리에서 특히 이제 기억에 남았던 것은 스플린트를 사용하는 이갈이 환자에 있어서 환자들이 이제 이를 갈아서 스플린트가 마모되는 그런 결과에 따라서 미세 플라스틱이 인체에 유해하지 않는가라는 그런 걱정이 요즘에 대두되고 있다고 소식을 들었습니다. 그래서 이 자리에서는 이제 기존의 치료 방법을 더불어서 새로운 이제 이갈이 치료 방법이 조금 있어야 되지 않느냐라는 논의도 있었습니다. 그리고 8차 아시아 턱관절 학회에서도 주제가 TMD, 오로페셜 페인, 슬립 메디슨, 이것이 상관관계에 대해서 이제 활발한 이제 논의가 이루어졌고요. 결국에는 슬립 불확 시점이라는 것이 공동분모에 있는 내용이었습니다. 그리고 유럽에서도 마찬가지로 서울대학교의 박주영 교수님께서 유럽 2개 구강 아간면외과 학회에 참석했는데, 이전에 비해서 턱관절 분야에 대한 관심도가 늘어나고 세션도 다양해지고 참여자도 많다고 그렇게 소식을 전하여서 그런 칼럼을 쓰신 적이 있습니다. 따라서 오늘은 이제 수면 이갈에 대해서 정의와 검사 방법과 어떻게 매니지하는지에 대해서 알아보고자 합니다.
먼저 수면 이갈이가 뭔지에 대해서 보겠습니다. 예전에 저희가 학교에서 배울 때 parafunctional grinding of teeth라고 배웠습니다. 그런데 국제적으로는 이제 그런 흐름이 이제 패솔로지나 디소더에서 모터 액티비티, 그러니까 근육의 움직임 그 정도로 이제 변하는 것 같습니다. 그래서 2024년에 인터내셔널 컨센서스가 있었는데 이 자리에서 브럭시즘을 정의하기를 치아가 컨택돼서 클렌칭이라든지 그라인딩이라든지 아니면 치아 컨택 없는 브레이싱이라든지 스러스팅, 즉 이제 하악을 이제 꽉 힘을 준다든지 비튼다든지 이런 것을 반복적으로 하는 조 머슬 액티비티라고 정의하고 있습니다. 그리고 이것이 이제 수면에 하면은 이제 수면 이갈이가 되고요. 깨어 있는 동안에 하면은 어웨이크 브럭시즘이라고 정의하고 있습니다. 그래서 여기에서는 이제 불확심 자체가 질병이라기보다는 현재 그 몸 상태 컨디션에 따라서 세 가지로 분류할 수 있다고 얘기했습니다. 하나 이상의 그런 부정적인 요소를 일으킨다면은 리스크 팩터라고 볼 수 있고, 또 하나 이상의 긍정적인 효과를 나타내면은 이제 프로텍티브 팩터, 그리고 이도저도 아니면은 뉴트럴 팩터라고 얘기하고 있습니다. 잘 아시다시피 이갈이는 우리 몸에 있어서 이렇게 치아를 이제 파절시키거나 마모시킬 수 있고요. 그다음에 임플란트나 보철을 또 파절시킬 수 있고, 더구나 안면 통증을 포함해서 턱관절증을 야기할 수 있습니다. 이런 경우에는 리스크 팩터라고 볼 수 있고, 이 경우에는 이갈이를 관리해야 된다고 생각합니다. 반대로 이갈이 자체가 우리 몸에 좀 긍정적인 영향을 줄 수가 있는데요. 예로 이제 수면 무호흡증이 있을 때 우리가 누워 있으면은 하악이 뒤로 후퇴돼서 에어웨이가 좁아져서 이제 폐쇄성 수면 무호흡이 일어날 수 있는데, 이때 클렌칭이나 그라인딩을 하면은 상대적으로 턱이 앞으로 조금 전진되어서 기도가 열림으로써 OSA를 약간 방지해 줄 수 있다는 그런 긍정적인 효과를 말하는 경우도 있었고요. 그 다음에 역류성 위식도염이 있어서 위산이 역류되었을 때 치아 부식이 생길 수 있습니다. 그런 경우에 클렌칭이나 그라인딩을 하면은 침이 분비되어서 그런 그 산을 중화시킬 수 있는 그런 긍정적인 효과도 나타낸다고 보고되고 있습니다. 그래서 이것을 어떻게 구분하냐에 따라서 크게 세 가지로 볼 수 있습니다. 환자의 주관적인 이갈이 존재를 나타냈을 때는 possible bruxism, 그리고 의사가 임상적으로 검사했을 때는 probable bruxism, 그리고 기기를 통해서 진단했을 때는 definite bruxism이라고 세 가지 나눌 수 있습니다. 근데 이번에 그 2024년에 컨센서스 미팅에서는 subjective based, clinically based, device based라는 개념으로 그레이딩을 하자는 의견이 있었습니다. 그래서 이 세 가지 분류로 이갈이를 진단하는 방법에 대해서 알아보겠습니다. 먼저 환자 주관적인 그런 데이터에 기반해서 하는 측정 방법입니다. 보통 저희가 이제 문진을 해서 환자와 인터뷰를 해서 이제 이갈이가 있는지 여부를 묻는 것입니다. 보통 이갈이는 이제 이를 가는 소리가 나기 때문에 같이 자는 분들이라든지 보호자분들이 이를 간다라고 얘기하고, 또 하나 아니면은 환자 본인이 통증이라든지 여러 가지 임상 증상이 있으면은 나 일 가는 것 같아요 하고 이제 병원에 오시게 됩니다. 그래서 병원에 왔을 때는 저희가 설문조사를 통해서 이갈이가 있는지 살펴보고 있습니다. 첫 번째로는 이제 수면 중에 이갈이가 있는 것을 본인이 알고 있는지, 얼마나 하는지, 그 다음에 깨어 있을 때 이를 악물고 있는 그런 습관이 있는지를 설문을 하고요. 그 다음에는 이제 치아가 깨지거나 그런 시린 증상으로서 불편감이 있는지 살펴보고 있습니다. 그리고 턱관절 증상이 있는지를 설문조사로 물어보고 있습니다. 그리고 다음으로는 클리니컬리 베이스드 어세스먼트입니다. 이것은 치과의사가 임상적으로 환자의 그런 여러 가지 상태를 봐서 이갈이 존재 유무를 판단하는 것입니다. 이것은 이갈이 존재 자체를 판단하기보다는 이갈이로 인해서 나타난 결과에 대해서 우리가 임상적으로 판단하는 것입니다. 다 아시다시피 이를 갈게 되면은 이제 혀에 물결 모양의 그런 무늬가 나타날 수도 있고, 뺨 쪽에 이제 그런 백선 같은 게 나타날 수 있습니다. 그리고 수면 무호흡과 관련 있는지를 보기 위해서 영구계의 그런 형태라든지, 그다음에 악골 관계라든지 이런 걸 평가할 수 있습니다.
그리고 이를 많이 갈게 되면은 이제 마세터 머슬이 이제 하이퍼트로피가 오기 때문에 그런 것을 촉진해서 이갈이 유무를 판단할 수 있겠습니다. 뿐만 아니고 이제 턱관절증이 있는지 없는지, 그 다음에 그것이 어떤 형태로 있는지에 대해서 검사를 하게 됩니다. 또한 치아 파절과 임플란트 파절, 그 다음에 보철 파절, 마모 이런 것들을 통해서 이제 이갈이 유무를 짐작할 수 있고요. 그 다음에 구강 내에 힘을 많이 받아서 트로스가 생기면은 우리가 이갈이가 있구나라는 것을 짐작할 수 있습니다. 그리고 이갈이 환자가 스플린트를 만약 끼친다면은 스플린트에 이제 마모된 흔적이라든지 그런 패임 정도를 봐서 이갈이 강도가 얼마나 심한지를 유추해 볼 수 있습니다. 다음으로는 이제 기계를 이용해서 측정하는 방법입니다. 어찌 보면 이것이 약간 제일 정확한 방법일 수도 있겠는데요. 그래서 수면 이갈이를 측정하기 위한 가장 골드 스탠다드가 된다는 폴리솜노그래피, 수면 다원화 검사가 있겠습니다. 이것은 환자분이 병원에서 하룻밤을 이제 자면서 검사를 하게 되는데, 사진에서 보시다시피 여러 가지 검사 장비를 착용해야 되고 또 낯선 곳에서 검사를 하다 보니 평소의 수면 환경과 달라집니다. 그래서 어찌 보면은 잠을 못 이루시는 분이 계셔서 수면제를 조금 먹는 경우도 있고요. 어쨌든 이 방법은 정확하기는 한데 연속적이질 않고 그 검사 당일의 이제 수면 이갈이 패턴만 검사하게 됩니다. 그리고 이게 비용이 좀 비싸기도 합니다. 그래서 요즘에는 포터블 EMG가 또 나와 있어서 집에서 연속적으로 측정하는 방법이 있습니다. 이것은 조금 더 저렴하기도 하고 환자의 일상생활에서 수면 이갈이가 없는지 보기 때문에 조금 더 자연스러운 검사 방법일 수 있겠습니다. 하지만 이것은 신뢰할 만한 그런 데이터가 많이 아직까지는 쌓이지 않았기 때문에 여기에 대한 연구가 더 필요하다는 한계점이 있습니다. 그래서 정리하자면은 현재 임상에서 적용되는 이제 진단 방식은 보통 문진을 통한 자각 증상 확인, 그리고 촉진 등 이제 근육 압통을 평가하는 방법이 있고요. 그 다음에 임상 소견 및 의사의 경험에 의존해 판단을 하고 있습니다. 그래서 검사자에 따라서 결과가 달라질 수 있고, 그다음에 동일 환자에서 재현성이 좀 낮다는 그런 한계점이 있습니다. 그리고 이게 수치화된 객관적 데이터가 없기 때문에 환자와 상담을 할 때 여러 가지 어려움이 있을 수 있습니다. 그래서 증상이 있는데 명확한 설명이 어려운 경우는 실제 이제 이갈이가 있는지, 또 그것이 불편함을 호소하시는 그런 임상 증상과 연관성이 있는지에 대해서 확신성이 좀 떨어질 수도 있습니다. 그리고 이것은 이제 치과나 병원에 왔을 때 그 결과에 대한 검사이기 때문에 단발성으로 이루어지는 검사입니다. 그래서 경과 관찰을 하는 데는 한계가 있고요. 그 다음에 치료 전후 비교에 어려움도 있을 수 있습니다. 그래서 새로운 진단 보조 기구의 필요성이 나타나는데요. 객관적인 데이터가 있으면 좋고, 그리고 이것을 통해서 정량적 평가를 하면은 수면 이갈이를 조금 더 과학적으로 진단할 수 있겠습니다. 그리고 반복 측정을 하면서 임상에서 쓸 수 있는 그런 도구가 있으면은 좋겠다는 그런 요구도가 있습니다. 그래서 현재 나와 있는 그 포터블 EMG에 대한 평가에 대한 논문이 있어서 찾아보았습니다. 이것은 크게 네 가지의 측정 기구를 평가한 논문이었습니다. 첫 번째는 왼쪽에 바이트 스트립이라는 이제 일회성 이제 측정 기구가 있고요. 이것은 마세터 머슬 부위에 붙여가지고 이갈이를 얼마나 하는지 이제 횟수가 그 숫자로 표시되는 이제 진단 기구입니다. 근데 예전에는 국내에 들어와 있었는데 요즘에는 안 들어오고 있는 것으로 알고 있습니다. 그 두 번째는 그라인드 케어로 이제 측두근에 붙여서 이제 이갈이 여부를 판별하고요. 다음으로는 브록서프는 이제 심전도와 근전도를 같이 측정해서 수면 이갈이 여부를 판단하게 됩니다. 그리고 네 번째는 일본 제품 GC사의 EMG 로고라는 제품이 있습니다. 이것은 이제 마세터 머슬 부분에 붙여서 이갈이가 있는지, 그 다음에 클렌칭인지 그라인딩인지 패턴을 분석하고 강도도 분석하는 기계입니다. 이것은 홋카이도 대학에서 처음에 이제 실험실용으로 이제 개발되고 연구되다가 이제 GC사에서 시장에 판매를 하고 있는 제품입니다. 그래서 논문의 결과에서는 불확실성 에피소드가 1시간에 2번 이상의 그런 결과값에 대해서 GC사의 EMG 로고가 가장 좋은 측정 민감도를 가진다고 보고하고 있습니다. 그래서 EMG 로고에 대해서 조금 알아봤습니다. EMG 로고는 그 마세터 머슬 부분에 이제 부착을 하고
그 본체와 피부를 부착시키기 위해서 그런 스티커 같은 패치가 있고요. 그 다음에 충전하거나 그 다음에 분석 프로그램을 깔기 위한 CD라든지 그 다음에 USB 그런 카드, 그 다음에 그 데이터를 저장하기 위한 그런 여러 가지 도구들이 필요합니다. 그래서 환자가 이제 보통 일주일 정도 집에서 측정을 하게 되고, 이 측정된 데이터는 본체에 내장되어 있는 마이크로 SD 카드로 저장이 되기 때문에 이것을 병원에서 SD 카드를 뽑아서 컴퓨터에다가 넣고 그것을 EMG 원본 로 데이터를 의사가 분석해야 됩니다. 보통 한 10분 이상 걸릴 수 있고요. 이것을 분석하기 위해서는 따로 교육 프로그램을 받아서 훈련된 치과의사가 이제 분석을 할 수 있게 됩니다. 그래서 이 논문에서 말하고자 하는 것은 우리가 필요한 수면 이갈이 검사 장비는 환자의 사용 환경에서 휴대할 수 있는 기기, 그리고 근육 활동의 보다 지속적인 측정, 그 수면 다원화 검사와 비교했을 때 조금 더 실용적인 EMG 휴대용 EMG 장치가 조금 더 유리하다고 말하고 있습니다. 그리고 기술의 발전을 따라서 AI라든지 빅데이터를 이용하면은 조금 더 신뢰성 있는 그런 진단 기기가 있지 않을까라고 말하고 있습니다.